นี่กางเกงในก็ถอดตั้งไว้ที่หัวสะพาน ไม่ได้นุ่งเลยเนี่ย ไม่รู้ใครว่าอะไรมั่ง ไม่นุ่งจริงนะ ไม่ได้พูดเล่น ดูดิ นี่ นี่ อายคนนั้น แล้วไม่นุ่งเกงในแล้วมาได้ไงอ่ะ อ้าว มารถนะ ไม่ได้ขี่กางเกงในบินน่ะ เหรอ ขา ไม่ค่อยชอบนุ่งอ่ะ กางเกงในนุ่งไม่ได้ มันอึดอัด อึดอัด ขา นุ่งไม่ได้จริงๆ อ่ะ คือเราเป็นคนที่ซุ่มซ่ามด้วย เวลานั่งชอบยกขา ก็กลัวใครก็จะเห็นกางเกงในเอา แต่ถ้าเราไม่นุ่งก็ถือว่านั่งยังไงก็ได้ ไม่มีคนเห็นกางเกงในใช่ไหม เออ ดีอ่ะ กำเห็นไปถึงลำลูกกาเลยทีเนี้ย แปลกๆ ฮักเนาะ จ้า 14 ปี จ้า มีผัวไปล่ะ มีแล้วจ้า อ้าว ผัวมานำบ่ล่ะ บ่จ้า ลาวเฮ็ดงานอยู่ในเทศบาลอุดรนี่ล่ะจ้า โอ้ เป็นนายกดิ บ่จ้า สท บ่จ้า สจ บ่จ้า เป็นหยังอยู่นี่ ลาวขับรถขนขยะค่ะ ดีแล้ว บ้านเมืองสะอาดย้อนลาวนั่นล่ะ อาชีพสุจริตค่ะ ค่ะ ค่ะ โอ้ แต่งตัวเป็นตาฮักเนาะ จ้า 16 16 16 จ้า โอ้ สวนสัตว์ สูตรปุ๋ยจ้า โอ้ แต่งตัวเป็นตาฮักเนาะ จ้า 16 16 16 จ้า โอ้ สวนสัตว์ สูตรปุ๋ยจ้า เจ้าเป็นหนักบ่ มาได้สั่งเบิ่ง โอ้ย เจ้าเป็นหลายบ่ เป็นผู้เดียว เอ้ย เจ้าเป็นหยังเดียวเนี่ย มันเป็นคน มีแต่คนบอกว่าหลอน ไม่เห็นมีใครบอกว่ารักบ้างเลย มือหนึ่งกอดคอ เจ้าว่าจังไดบัดนี้ ข่อยว่าปาก มือหนึ่งมันบ่ายนมข่อยนี่ บ่ายนมเลย หันแล้ว เจ้าว่าจังได ข่อยว่าปาก จังสันโดนเติม มือหนึ่งมันแก่สินข่อย อย่ามาหาตั๋วบ้านตั๋วเมืองเพิ่นหลาย คนผู้เดียวสิมีหลายมือแท้ มือหนึ่งกอดคอ มือหนึ่งบ่ายนม มือหนึ่งแก้สิน มือแก้สินเนี่ยมาแต่ไส มาแม่นได้ มือแก้สินนี่มือข่อยได้ นี่เป็นคนใต้ใช่ไหมเนี่ย ครับ พูดภาษากลางได้ไหม ได้ครับ อยู่บ้านทำอาชีพอะไร กรีดยางครับ ได้ขายบ้างยัง ขายแล้วครับ กรีด 5 วันขายไปแล้วครับ กรีด 5 วันนี่ขายได้เท่าไหร่ ได้เท่าโควิดครับ ขายได้เท่าโควิดนี่ยังไงอ่ะ ขายได้ 2019 ครับ ได้รับเงินที่รัฐบาลช่วยเหลือไหม ไม่ได้สักรอบเลยครับ รอบแรกเงินเยียวยาก็ไม่ได้ครับ เยียวยา ครับ แล้วเราชนะได้ไหม สแกนหน้าไม่ผ่านครับ ทำไม โทรศัพท์มันบอกว่าจระเข้ไม่มีสิทธิ์รับเงินเราชนะครับ รัฐบาลต้องมีมาตรการปิดสถานบันเทิง ประกาศเคอร์ฟิวบางพื้นที่ เพื่อไม่ให้การแพร่เชื้อมันลุกลามไปมากกว่านี้ ประชาชนควรติดตามข่าวอย่างใกล้ชิดนะครับ คุณรู้ไหมว่าจังหวัดไหนติดโควิดกันบ้าง ผมรู้ครับ จังหวัดมหาสารคาม ติดเท่าไหร่ ติด 101 ครับ ติด 101 คนเหรอ ไม่ใช่ครับ คือจังหวัดมหาสารคามติดกับจังหวัดร้อยเอ็ดครับ อย่าพูดล้อเล่นไม่เอา ตกลงจังหวัดมหาสารคามนี่ติดจริงเหรอ ติดจริงครับท่าน